K9 వైర్లెస్ మైక్రోఫోన్ అయితే 1K సబ్స్క్రైబర్స్ అయితే ఖచ్చితంగా కొన్నాట్టుకోయి గుండు తీపించుకొని హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నమస్తే కాకా. మేమైతే వీడియోల కోసం సౌండ్ క్లారిటీ కోసం ఒక మైక్ అయితే తీసుకున్నాం. ఇక సౌండ్ అయితే బాగా వస్తలే అని బాగా మంది అడుగుతుండ్రు, మీ సౌండ్ క్లారిటీ ఎందుకు అట్లా వస్తుందని. మేము అందుకని ఒక మైక్ అయితే ఆర్డర్ పెట్టినాం, అదైతే వచ్చింది. ఇక ఆ మైక్ ఇవాళ నుంచి వెళ్ళి వీడియోస్ అయితే ఫస్ట్ అయితే ఆ మైక్ అయితే యూజ్ చేయండి. ఇయో K9 వైర్లెస్ మైక్రోఫోన్ మైక్ అయితే తీసుకున్నాం. ఇది లైవ్ షాట్ అండ్ ఇంటర్వ్యూస్ ఫ్లాగ్స్ కూడా తీయచ్చు. K9 వైర్లెస్ ఇదైతే అన్బాక్సింగ్ చేస్తున్నాం. ఇలా 2 మైక్లు వచ్చినాయి, అట్లనే ఒకటి ఈ ఫోన్ పెట్టుకునే పిన్ వచ్చింది. అట్లనే ఐఫోన్ కూడా వచ్చింది, కానీ మా ఆండ్రాయిడ్ ఫోన్ కాబట్టి ఇంకా ఉండండి. 2 మైకులు, ఒక పిన్, మళ్ళీ అట్లనే మైక్ పట్టుకో, అట్లనే ఒకటి కేబుల్ కూడా వచ్చింది ఈ మైక్లో ఛార్జింగ్ పెట్టుకోనికి. ఒక కేబుల్ కూడా వచ్చింది. ఈ ఇంత ముందుకున్న సౌండ్ ఎఫెక్ట్ ఇప్పుడు మేము మైక్ తోటి చేసే ఎఫెక్ట్ ఎట్లుంటుందో మీరు ఒకసారి చూడండి. ఇప్పుడైతే మైక్ అయితే కనెక్ట్ చేసినాం. ఐఫోన్ కూడా ఇచ్చింది, కానీ మా దగ్గర ఆండ్రాయిడ్ ఫోన్ ఉంది. మైక్ అయితే ఎట్లా వస్తుందో ఒకసారి చూడండి. చలో, నువ్వేమైనా ఛాలెంజ్ ఇస్తావు? ఛాలెంజ్ వచ్చేసి ఏంటంటే, నేనైతే కొన్నాట్టుకోయి గుండు తీపించుకుంటా ఖచ్చితంగా. 1K సబ్స్క్రైబర్స్ అయితే ఖచ్చితంగా కొన్నాట్టుకోయి గుండు తీపించుకొని టీం అంతా అందరం పోయి ఖచ్చితంగా గుండు తీపించుకొని దర్శనం చేసుకొని వస్తాం గైస్. ఖచ్చితంగా ఇదైతే వాస్తవం. అంటే ఇక రామచరణ్ చెప్తాడు ఛాలెంజ్. ఇంకోటి ఏంటి, మావాడైతే గుండు తీపించుకుంటా అన్నాడు 1K సబ్స్క్రైబర్లు అయితే. ఇక నేనైతే 1K సబ్స్క్రైబర్లు అయితే ఫామ్ బుక్ చేస్తా పక్క ఖచ్చితంగా. 1K సబ్స్క్రైబర్ ఫాస్ట్ అయితే 1K జల్దీ కంప్లీట్ చేయాలి. 1K జల్దీ కంప్లీట్ చేస్తే ఇంకా మంచి వీడియోలు అయితే ఇంకా తీస్తాం. ఇంకా మమ్మల్ని అయితే ఎంటర్టైన్ చేయండి, మేము మిమ్మల్ని ఎంటర్టైన్ చేస్తాం. మేమైతే పక్కా మిమ్మల్ని నవ్విస్తాం ఖచ్చితంగా. ఇదైతే యూట్యూబ్ ఛానల్ పెట్టిందే మిమ్మల్ని నవ్వియానికి. మీరు ఎగ్జిబిషన్ వీడియోలా అంతా జోక్ ఏం లేదు కదా అంటారు. జోక్ అది చూసిన వాళ్ళకి తెలుస్తుంది. అది మంచిగా గమనించి మంచిగా ఏంటిది ఆ వీడియోలు ఏమని తీసిర్రు అదంతా చూస్తే కొంచెం అర్థమవుతుంది. ఆ వీడియోని అయితే ఒక్కసారి చూస్తే ఇంకొకసారి చూడాలి, 2-3 సార్లు చూడాలి, అర్థమవుతుంది అదే వీడియో. చెప్పాలంటే మా గాయస్ ఇంకోటి మైనస్ పాయింట్ ఏంటిదంటే, వీడియోలు చూస్తారు కానీ లైకులు కొడతలేరు. ఎక్కువ శాతం లైకులు కూడా కొట్టాలి, సబ్స్క్రైబర్ కూడా చేయాలి, సబ్స్క్రైబ్ చేస్తలేరు. నా కోసం నేనైతే ఫామ్ హౌస్ బుక్ చేస్తా అని ఛాలెంజ్ ఇచ్చిన కదా. ఇప్పుడు రుష్మన్ అయితే ఇప్పుడు చెప్తాడు. చలో రుష్మన్, ఒక్క నిమిషం చెవు దగ్గర పెట్టుకో, ఆడగా దానికి పెట్టు, డ్రెస్ పెట్టుకో, మీది పెట్టుకో, చెప్పు గట్టిగా మాట్లాడు. ఏం ఛాలెంజ్ ఇస్తావు చెప్పు గట్టిగా. సో గైస్ 1K సబ్స్క్రైబర్స్ అయితే ఫుడ్ డొనేషన్ చేస్తా. ఎంతమంది కానీ కాదు, చేసి చూపెడతా. వీడియో అయితే వస్తుంది, ఫుడ్ డొనేషన్ చేస్తా అన్నాడు. ఒకటి నాది గుండు వీడియో వస్తుంది, గుండు తీపించుకున్న వీడియో వస్తుంది. రెండోది ఏంటిదంటే ఫన్నీ ఉంటుంది చూడు. ఆ ఫన్నీ అంటే చేసినాం, అది ఫామ్ హౌస్ లా ఎంత ఎంజాయ్ చేసినాం అది ఒక వీడియో వస్తుంది. మళ్ళా ఫుడ్ డొనేషన్ చేస్తా అని తీసుకోమని చెప్పిండు. ఇప్పుడు ఆ వీడియో కూడా వస్తుంది అట్లనే. గైస్ రెండు దాంట్లోకి లేదు, 3 దాంట్లోకి ఏది మంచిదో చెప్పండి కామెంట్. ఫుడ్ డొనేషన్ మీకు ఏదైతే ఫస్ట్ ఏ వీడియో కావాలన్నా అది కామెంట్ చేయాలి. చెప్పండి, మీరు ఫస్ట్ చెప్పండి. ఫస్ట్ గుండు వీడియో కావాలా, ఫామ్ హౌస్ కావాలన్నా, ఏది కావాలి, డొనేషన్ వీడియో కావాలా, అదైతే మళ్ళా 1K సబ్స్క్రైబర్స్ అయిపోయినాకనే. ఇప్పుడైతే మా ముగ్గురు వీడియోలు అయితే వస్తాయి. ఇక మీరైతే జల్దీ సబ్స్క్రైబ్ చేసుకోవాలి. 1K సబ్స్క్రైబర్లు అయితే కంప్లీట్ చేయాలి. 1K సబ్స్క్రైబర్ అవ్వడుతోనే ఫటాఫట్ వీడియోలు వస్తూనే ఉంటాయి. రాకపోతే అప్పుడు అడుగులి కామెంట్లల్లా. ఇంకోటి ఏంటిదంటే, కొంతమంది ఇన్స్టా కింద బయోలో లింక్ డిస్క్రిప్షన్ లో అయితే పెడుతున్నాం. ఇన్స్టా కూడా జల్దీ 1K 2K అది కూడా టార్గెట్ కొట్టేసేయాలి.
మీరు జల్దీ సబ్స్క్రైబ్ అయ్యిండు మనకి ఇది ఫాలోవర్స్ కూడా పెంచేసేయండి జల్దీ. ఇక మేమైతే వీడియో ఇప్పటికైతే ఎండ్ చేస్తున్నాం. చలో బాయ్.